మోస్ట్ కామన్ గా మనం చూసే ఇంకో కామన్ ప్రాబ్లం ఏంటి అంటే వెస్టిబులర్ ఇంబ్యాలెన్స్ అంటే వర్టైగో. సో ఇది వయసుతో ప్రకారం కొంతమందికి ఈ లోపల ఇన్నర్ ఇయర్ అనేది ఏదైతే మన చెవి లోపల భాగంలో ఉండే ఇయర్ ఉంటుందో ఆ చెవి లోపల బ్యాలెన్స్ అనేది సరిగ్గా ఉండకపోవడం వల్ల ఈ వర్టైగో అనేది మనం చూస్తూ ఉంటాం. సో ఈ ఇన్నర్ ఇయర్ లో ఎప్పుడైతే ప్రాబ్లమ్స్ వస్తూ ఉంటాయో అగైన్ మన నర్వ్ ఎలా అయితే డీజనరేట్ అవుతుందో అలానే మనం ఈ ఇన్నర్ ఇయర్ కూడా డీజనరేటివ్ చేంజెస్ అనేవి వస్తూ ఉంటాయి. అలా వచ్చినప్పుడు కూడా మనకి ఈ వర్టైగో అనేది మనం పెద్దవాళ్ళలో తరచుగా చూస్తూ ఉంటాం. వర్టైగోతో పాటు కొంతమందికి సర్వైకల్ స్పాండిలోసిస్ ఇలాంటివి కూడా ఉండటం వలన ఈ వర్టైగో అనేది ఇంకా ఎక్కువ అవుతూ ఉంటుంది. సో ఇవి ఇనీషియల్ స్టేజెస్ లోనే చూయించుకుని దాన్ని ట్రీట్మెంట్ తీసుకున్నట్లయితే ఇబ్బంది పడకుండా ఉంటారు.